นี้สาวรัฐสิพาพี่น้องมาเข้าป่า เลาะเข้าป่าคือเก่าค่ะพี่น้อง มากับอ้ายอิดค่ะ ไปหาเลาะเบิ่งอันหน่อไม้เนาะค่ะพี่น้อง เพิ่นว่า อ้ายอิดสวัสดีค่ะ สวัสดีครับ มากับคุณยาย โอ้ คุณยายนี่ พ่อละบ่ คุณยายเราสิมาขุดมันพี่น้อง สิมาขุดมันถ่าเด้อละว่า สวัสดีค่ะคุณยาย สวัสดีค่ะ โอ้ มื้อนี้เอาแท้เด้อนี่ แท้เนาะ เอาแท้เด้อมาฮอด คุณพ่อบ่นี่คือสาวไปซื่อๆ สาวไปซื่อ ๆ สาวซื่อๆ ไปค่ะพี่น้อง มื้อนี้มาลุ้นอันมันนำคุณยายแล้วก็อันไปเลาะนำสาวรัฐค่ะพี่น้อง เดี๋ยวสิพามาเบิ่งว่าคุณยายได้บ่ เฮาไปเลาะป่าก่อนค่ะ พุ้นทางเขาเฮาพี่น้อง มาเบิ่งนำอีกค่ะว่ามีบ่ แต่ว่าหน่อกำลังโผล่หลายหลายเลย นี่พี่น้องเบิ่ง เบิ่ง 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 เบิ่งครับผม นี่ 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 อันนี้ก็อัน มีอยู่ค่ะ กำลังโผล่ แต่ว่าอันม่วนที่ ตัวใหญ่ๆ เพิ่นหักไปหมด เพราะว่ามันอยู่ใกล้ทางค่ะพี่น้องนี่ นี่หมู่พี่น้องเพิ่นหักไปหมดนะ เพิ่นมาเลี้ยงงัวเลี้ยงหยังเพิ่นก็หักไปนำ อู้ เพิ่นพอตัวหนึ่ง พุ้น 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 งามงามเลยครับพี่น้อง ได้อยู่ค่ะ ได้อยู่ ได้อยู่ ได้อยู่ต้น ตัวเพิ่นหักไปเบิ่ง อู้ เสียดายเบิ่งนี่ เบิ่ง ห้อยเพิ่นหักแหม มันเป็นงามๆ พี่น้อง นี่หน่อนี่ได้อยู่ ได้อยู่บ่ ได้อยู่ ได้อยู่ หน่องามเลยพี่น้อง ดอกงามครับ เก็บเลย เอาหันเลยได้ป่ะนะ นี่ เอาตรงบนแล้วก็เลยครับ ป๊าดพุ้นนะ ขึ้นบักงามเลยพี่น้อง พี่น้อง อ่อนๆ เลยพี่น้อง สีสวย งามๆ ค่ะพี่น้อง งามๆ เลยครับพี่น้อง นี่นะพี่น้อง โอ้ สวยงามค่ะ น้ำพริกกะปิแม่พี่น้อง นั่นกำลังจะมา น้ำพริกกะปิ ป๊าดพี่น้องอ่อนๆ ค่ะ อ่อนๆ ค่ะ ป๊าดพี่น้อง หน่องามๆ อยู่ข้างในนั่นค่ะ อีกหน่อหนึ่ง หน่อสวยๆ ค่ะ บวบอ่อนๆ ค่ะพี่น้อง บวบเลยพี่น้อง อ่อนๆ บวบๆ เลย อ่อนๆ ค่ะพี่น้อง โอ้ พี่น้อง นี่มันกำลังโตงามๆ สวยๆ ค่ะพี่น้อง อีกทางหนึ่ง เดี๋ยวให้อีเราไปรอทาง ป๊าดพี่น้องพุ้นน่ะ แนมไปทางพุ้นก็หลายอยู่ค่ะ เพิ่นสิพาพี่น้องไปเบิ่ง ไปเบิ่งนำกันค่ะ นี่พี่น้อง ทางนี้ก็มีแหนงขึ้นงามๆ อยู่ค่ะ ขึ้นหลายอยู่ค่ะ เป็นแหนงสวยๆ กำลังโผล่ อีกจักสองสามมื้อก็น่าสิได้ เดี๋ยวอันนี้เฮามาเก็บตัวที่เพิ่นขึ้นสูงก่อน มีห้อยอันพี่น้องเพิ่นมาเลี้ยงงัวเลี้ยงควายเนาะ เพิ่นหักไปค่ะ นี่เพิ่นสิหักไป แม่นห้อยหักอยู่ อันนั้นเพิ่นก็หักไป แต่เสียดายเฮามาบ่ทันเพิ่นเนาะ อันนี้เป็นป่าธรรมชาติค่ะพี่น้อง เพิ่นมาเลี้ยงงัวเลี้ยงควายเพิ่นก็หาไปนำ เฮามาทีหลังเฮาก็สิพ้อแต่อาจสิบ่หน่ออวบเท่าใดเนาะ ไปค่ะ พุ้นน่ะ อีเราอยู่ฝั่งทางพุ้น ไปเบิ่งนำลาวอีกก่อนหนึ่งค่ะ หน่ออวบๆ นี่ค่ะ กำลังขึ้นใหม่ อันนี้ก็ฮอยเพิ่นหักไปแล้ว หมู่เพิ่นมาเลี้ยงงัวเพิ่นก็หักไปเนาะ แต่ว่าบ่หมดดอกค่ะพี่น้อง เพิ่นข้างในเพิ่นเห็นหลายอยู่ค่ะ เพิ่นหน่ออ่อนๆ อวบๆ อยู่ ไปค่ะ เดี๋ยวให้อีทลาวเก็บเนาะค่ะ อ่อนเลย ทะนุถนอมครับ ว้าว ป๊าด อ่อนครับ ของงามๆ ค่ะพี่น้อง นี่ครับ โอ้โห อ่อนๆ ค่ะพี่น้อง อ่อนๆ ครับพี่น้อง เออ อันนี้ก็งามนะพี่น้อง แต่ว่าอัน โอ้ย งามแฮง พี่น้อง คุณนะ โอ้ สวยค่ะพี่น้อง สวยงามมากเลย คุณนะ อ่อนๆ เลยนี่ อ่อนบ่ได้หมด ได้หมดพี่น้อง ป๊าด อวบๆ เลยพี่น้อง นี่หน่ออวบๆ นี่พี่น้อง หน่อ ยอดหนึ่ง เขาเอิ้นยอด เขาเอิ้นหน่อก็ไม่มี แหนงหนึ่งเนาะ แหนงอ่อนๆ แหนงอ่อนๆ ครับ นี่คุณนะ อ่อนมากๆ นี่ก็อันขึ้นสูงยังน้อยค่ะ อันใหญ่กะเพิ่นหักไปบางแล้ว อ่อนๆ อยู่พี่น้อง หน่ออ่อนๆ ค่ะพี่น้องนี่ ทุบแกงค่ะพี่น้อง ปอกแล้วก็ทุบแกง ป๊าดพี่น้อง หน่องามๆ ค่ะ หน่อกำลังขึ้น อ่อนๆ เลยค่ะพี่น้อง อ่อนๆ เลยค่ะนี่ อ่อนๆ เลยพี่น้อง พี่น้อง เขาเดี๋ยวเขาไปหาทางคุณ หน่ออวบๆ ค่ะพี่น้อง อยู่ข้างในๆ เดี๋ยวเขาสิมุดเข้าไปค่ะ ให้พี่น้องเบิ่งก่อนเนาะ สิว่าคือสานานเก็บเนาะ มันสิแหวกเข้าไปอีกนิดนึงค่ะพี่น้อง อันนี้คือเฮาส่องกล้องเข้าไปให้เบิ่งซื่อๆ ค่ะ พี่น้อง พี่น้อง อ่อนๆ ตัดยากแน่ค่ะพี่น้อง หน่ออวบๆ ครับ หน่องามๆ พี่น้อง หน่องามๆ พี่น้อง เรียบร้อย สวยๆ ค่ะพี่น้อง อ่อนๆ เลย นี่พี่น้อง หน่อหนึ่งอยู่ข้างในๆ อ่อนๆ ค่ะ ป๊าด พี่น้อง อยู่ข้างในพี่อันหนึ่งค่ะ แต่ก็สิเข้ายากนิดนึงค่ะ มีแต่หนาม ครับ เข้าบ่ถึง เข้าไม่ถึง ป๊าด นี่พี่น้อง กำลังแตกอ่อนๆ เลยค่ะ กำลังแตกอ่อนๆ เลย พี่ หลายอยู่ค่ะพี่น้องนี่ แต่ว่าก็สิได้หม่นหนามนิดนึง เบิ่งหนามอย่างหลายเด้อ เอาล่ะ เดี๋ยวมาหม่นไปนำกันค่ะ ลุ้นเป็นกำลังใจให้สาวรัฐ เดี๋ยวสิเข้าไปหาเอาข้างในค่ะพี่น้อง อวบๆ เลยพี่น้องนี่ กำลังขึ้นอ่อนๆ เลย ทางนี้พี่น้อง กำลังอ่อนๆ อวบๆ เลยพี่น้อง แต่ว่าการวนอยู่ข้างในก็มีค่ะ เดี๋ยวเราสิเข้าไปเก็บข้างในก่อน หน่อนี่ใหญ่ๆ เลยพี่น้อง นี่อวบเลย หน่ออ่อนเลยพี่น้อง หน่ออ่อนๆ ตัวนี้เอาบ่ได้ หักบ่ได้ ต้มแจ่วพี่น้อง ป๊าดพี่น้องนี่ เอามาพ้ออีกหม่องหนึ่ง นี่ เบิ่งแน่ เป็นหน่ออ่อนๆ กำลังสิขึ้นเต็มเลยพี่น้อง สางหลังอยู่ นี่ หน่อสวยๆ อวบๆ เลย นี่ ข้างในก็มีอยู่พี่น้อง ป๊าดพี่น้องนี่ กำลังขึ้นอ่อนๆ เลยค่ะ ก็บ่ใหญ่แฮง แต่ว่าก็พอได้อยู่ค่ะพี่น้อง ไปต้ม ถ้าไปปอกแล้วทุบข้อก็ได้อยู่ค่ะ ป๊าดพี่น้อง หน่อหนึ่งค่ะ หน่องามๆ อวบๆ อยู่ข้างในพี่ค่ะ งามอยู่ตัวนี้พี่น้อง ขี้เถ้าเนาะ อวบๆ งามๆ เลยพี่น้อง นู่นอยู่ข้างในค่ะ อวบ เนี่ยงามๆ เลยพี่น้อง อยู่ข้างใน น้ำพริกกะปิต้องมาบ่นี่ เนี่ยแม่น แม่นอีหลี อีหลีน่ะ แม่นค่ะเนี่ย เออ สวยๆ ค่ะ แต่อันนั้นมันขึ้นสูงแล้ว ขึ้นสูงเอาไม่ได้แล้ว อันนี้ขึ้นมา ยังบ่เห็น งามๆ ไปจน ได้อยู่ ขอกันนะ แต่อัน เอาไปเอาป่องมันนำค่ะพี่น้อง ป่องอ่อนมัน มันอ่อนเลย น้ำก็หลายกอมา โอ้ อยู่บักไนหนึ่งพี่น้อง ข้างในเลย มือถึงบ่น้อ อึ๊บ หน่อใหญ่ปะ อวบๆ เลย โอ้ อวบๆ เลย ขาวๆ อวบๆ ยอดกำลังงามเลยครับ ครับพี่น้อง เปิด อ่อนๆ โอ้ เลยพี่น้อง อ่อนๆ เลย อ่อนครับ นี่ โอ้ น้ำก็หลายอยู่พี่น้อง อ่อนๆ อยู่ ป่าไผ่เพิ่นนี่นะ น้ำหลายอยู่แล้ว น้ำหลาย โอ้ ใหม่เพิ่นบ่ได้มา นี่มีพ่อปลาปลายอยู่บ่นี่ ของในๆ พี่น้อง หักเลย เข้ายาก เข้าไม่ได้ เข้าไม่ได้ค่ะ เดี๋ยวเขาหักเอานะพี่ โอ้ มีแต่หน่องามๆ ครับ ยอดงามๆ เลย เสียงดีซ้ำ ช็อตเลยพี่น้อง นี่อ่อนๆ เลย ระวังค่ะ ระวังพี่น้อง ระวังพี่น้องเลย สวยเลยพี่น้อง ว้าว ป๊าดพี่น้อง นี่ หน่ออ่อนๆ ค่ะนี่ ป๊าดพี่น้องพี่ หน่ออวบๆ อ่อนๆ ค่ะพี่น้อง ทางนี้ก็มีค่ะพี่น้อง พุ้น อ่อนๆ เลย อันนี้หั่นถ่ายให้พี่น้องเบิ่งนำก่อนเนาะค่ะ เดี๋ยวสิ แล้วค่อยมาเก็บนำกันค่ะ หมู่หนึ่งก็สิมีอยู่สูงๆ เดี๋ยวสิให้อีดแล้วเก็บค่ะ พุ้นพี่น้อง แหนงอยู่สูงๆ พี่น้อง เดี๋ยวเลย โอ้ นี่ครับ พุ้นน่ะ แหนง งามๆ เลย งามครับพี่น้อง เห็นบ่นั่น โอ้ แหนงบักใหญ่เลย นี่ อันนั้นใหญ่มากพุ้น เขาได้บ่พ่อ บ่พลาดครับ บ่พลาด โอ้ พี่น้อง โอ้ เบิ่ง โอ้ สวยๆ ค่ะ สะออนมากพี่น้อง อยู่ข้างในมีอีกอ่ะ นี่เด้อ เอาได้บ่น่ะ นี่ พาดสูงก่อน เออ นี่สูง นี่สูงแล้ว อ่อนๆ ในตัวห่างสูง โอ้ หักแล้ว บ่เป็นหยัง หักก็เอาตามนั้นน่ะ มีความพยายามเนาะ สูงปานใดก็นำกิน โอ้ ตกลงมาแล้ว นี่ ก่อน งามๆ ครับ งามๆ อ่อน ๆ พูดเลย วาดพุ้นน่ะ อุ้ย มีสองอันหมดแล้วเหรอ หักเลย เออ นี่ครับ พุ้นน่ะ โอ้ ป่องงามๆ เลยนะ งาม งามๆ เลยนะ เบิ่ง อ่อนๆ นะ โอ้ ปาด คืองามแต่ โอ้ งามครับ อ่อนค่ะ กำลังอ่อน เอาข้างล่างก่อน หน่อใหญ่ครับ อู้ อ่อนมากเลยพี่น้อง ต้มจิ้มน้ำพริกกะปิเนาะ กำลังอ่อนเลย ทำแล้วเลย หมดครับ โอ้ย ว้าย กำลังอ่อนเลยครับ มีหนามหลาย งามงามพี่น้อง หน่ออ่อน หน่ออ่อนพี่น้อง ยอดอ่อน ๆ เพิ่นอยู่ข้างในเพิ่นก็มีนะ เออ เดี๋ยวไปเอาทางพุ้นค่ะพี่น้อง สวยๆ อ่อนพี่น้อง หักเลย ขอหักเลย ครับ หักเลย อ่อนครับพี่น้อง อ่อนอ่อนครับ อ่อน ๆ ตัวต่ำ ๆ เนี่ย เออ นั่นแหละ ควันกลุ่มถีบอยู่ บ่แม่นควันไฟเด้อพี่น้องนี่ ขี้ฝุ่น ขี้เถ้า อ่อนๆ ครับ มีปะ เก็บเลยพ่อ แต่ว่ากำลังโผล่หลายๆ เบิ่ง แม่นดิ โผล่ไปโผล่ใหญ่ๆ เลยบ่ เอาตัวพอ ตัวเอาได้ คนข้างล่าง คนขาวๆ อยู่เนาะ คนเต็มเลย อย่างนี้เอาหมด เนี่ย ขาวข้างล่าง เห็นปะ อ่ะ สันหลัง ของลงไปข้างล่างพุ่นละ แม่น เลิกไปนั่งไปทาง อันนี้มันเอาบ่ได้ ยอดอ่อนๆ ครับพี่น้อง ยอดอ่อนๆ กินหมดแน่จักหน่อยครับ หมดแน่จักหน่อย ยอดอ่อน ๆ หลายเนาะ ยอดอ่อนๆ หลายอยู่ อ่อนครับ หมดก็สิน้ำแน่จักหน่อยค่ะพี่น้อง ไหม้บ่หมด ไหม้บางอัน กอกับไหม้แต่ตรงกลาง เฮ้ย แล้วเขาไปทางพุ้น เปียกง่ายกว่าอยู่ แต่ว่าโตกำลังโป่งนี่หลายมากเลยครับ กำลังโป่งน้อยๆ น้อยๆ จังว่าหลอกใหม่ค่ะพี่น้อง บ่เกินอีก 3 มื้อแล้วผมว่า เกินอีก 3 มื้อ ต้นขาวๆ เต็มเลย พุ้นค่ะแม่เฒ่าเราขุด ขุดหาหยังน้อทางพุ้น หาขุดมัน แม่เฒ่าลาวหาขุดมัน บ่แม่นเขาเผาสุกพร้อมกินแล้วบ่นั่น ไปขุดอยู่อันใต้ฮากไผ่ เขาขุดเอาเบิดแล้ว ขุดเอาเบิดแล้ว เขาขุดมันบ่มี บ่แม่นขุดขึ้นมาแล้วพร้อมรับประทานบ่เนาะ เขาเผาอัน โอ้ย พาผู้เฒ่ามาออกกำลังกายพี่น้อง บ่พ้อจักติ่ง บ่พ้อจักติ่งแล้วอะ พวกคนกินเบิดล่ะ เออ คุณยายลาวอยากมาขุดมันพี่น้อง มื้อนี้ลาวเลยอันมานำ เพื่อสิพ้ออันซาวมันลาวว่า บ่พ้อจักติ่ง เขาขุดไปกินหมดแล้วลาวว่า บ่พ้ออีหลีน่ะแม่ บ่ โอ้ย เซาเมื่อยเถอะแม่ คันบ่พ้อ พยายามหาพ้อ หาพ้อ ตั้งแต่ฮากไผ่ แต่ฮากไผ่ ไปค่ะพี่น้อง เดี๋ยวอัน เฮาเข้าไปเบิ่งคุณยายว่าพ้อหน่อไม้นางดินแล้วเด้อ ลาวว่า หาขุดมันได้หน่อไม้นางดิน ไปดูคำคุณยายค่ะพี่น้อง หน่อไม้ไฟก็บ่ใหญ่ดอกพี่น้อง หน่อไม้ไฟ เนี่ย หน่อไม้ไฟ เนี่ย โอ้ อ่อนๆ ค่ะพี่น้อง นั่นๆๆ เอาไป โอ้ ไปต้มแจ่วเนาะ ชึบ นั่น ได้อยู่พี่น้อง ได้อยู่ ยายแฮงมื้อเที่ยง มันมีสีไฟหมดแล้วบ่ บ่ฮู้แล้วติ โอ้ย มันหักก่อน เอ้า หักซ้ำพี่น้อง จะฮากไผ่ มาขุดซาวซื่อๆ มันบ่นี่ ขุดเล่นซื่อๆ นี่แหละ ขุดเล่นขุดซาวเบิ่ง เพื่อได้อัน ขุดอีหลีแต่ว่า เพื่อบ่มี บ่ได้ขุดเล่นขุดอีหลีแล้วว่ะ เอาพี่น้อง แม่เฒ่าลาวขุด ไปขุดมาลาวพ้อมันอีหลีค่ะ เอาแล้ว เอาสิมันเด้บัดเนาะ อ๋อ นี่พ้อติ่งเพิ่น อ๋อ พ้อติ่งอยู่ ขุดไปขุดมาพ้อหัวมันอีหลี ยังบ่พ้อติ่งเลย จะคือสิพ้อ เอา โอ้ แต่อัน คุณน่ะแก่นเนาะ ป๊าด คุณยายดินแหม เขาเผาแล้วแฮงสิบ่แข็งปานหยังบ่บาดนี้ มีติ่งอีกบ่น่ะ ติ่งไปอีกอยู่ คุณยายลาวพ้อมันเสยพี่น้อง พ้อท่อหัวคุบเข่านี่เด้อ โทษ มั่นใจพ้อหัวคุบเข่า เออ ได้มาออกกำลังกายแล้วพี่น้องนี่ บ่ได้หยังก็ซ่างว่าแต่ได้ขุด ว่าแต่เห็นเครือมัน พ้อบ่ ลงไปอีกอยู่ พ้อแล้ว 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 นั่น พ้อแล้ว พ้อแล้ว ยับไปอีก นั่งเกียกขี้เถ้าเลยเด้อพี่น้องคุณยาย ก็เกียกขี้เถ้าจั่งใด นั่งเกียกขี้เถ้าเลย อันนี้เกียกขี้เถ้าตอนนั้น ป่าหน่อไม้ไฟคุณยายมาขุดเนาะ โอ้ย มันบ่ลง โอ้ย ว่ามันสิได้หัวเท่าคุบเข่าอยู่ แม่น เสียงแก่ๆ เสียงหยังอะ เสียงฮากไผ่ พ้อบ่ บ่ โอ้ย สิเซาเมื่อยซะเปีย เซาอยู่นี่เด้ ว่าแต่ได้ขุดพี่น้อง แอวอยากมาขุดมันแฮง มื้อนี้ได้โอกาสฟ้าวขึ้นรถมานำเลย ไปอีกอยู่ สับแล้ว เฮ้ย อีกแล้ว อ๋อ สับแล้ว พี่น้อง สับแล้ว นั่น นั่น เห็นติ่งมันลงแล้ว เห็นหัวแล้ว เห็นหัวแล้ว เอามาลุ้นนำคุณยายค่ะ โอ้ สิได้มันอีหลีตัวนี้ สิได้มันไปหมกกินอีหลีตัวนี้ ใช้เด่นพ้อหัวน่ะ เนี่ย โอ้ พ้อหัวมันอีหลีตัวละพี่น้อง อัน นั่น นั่น แน่ ไม่ได้มาเล่นๆ เด้อ โ เออ ได้สองหัวแล้ว บ่ทันสุดเด้อ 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 เอา ขันพ้อตีนกับพ้อหัวยังวะ เอาแล้ว พ้อตีนเดียวนี่ เขาก้นเอาไว้ละพุ่น ซาวปานว่าไถนาเอาโลด ก็ป้วนดิน ก็ป้วนดินให้กอไผ่ ใส่แล้วจะบอกว่าตัดด้วยหินหายากกู โอ้ย มาลุ้นให้กำลังใจคุณยายกับพี่น้อง นั่นน่ะ จ่ายอย่างมานำ อยากขุดมัน อีกแล้ว ติ๊งนึงนี่ เอ้า พ้อติ๊งอีกแล้ว ขาดไปเนาะ เดี๋ยวหาก่อน ยังคือบ่เห็น แม่นบ่มีหัวติ เนี่ย ตีนหนึ่งต่างหากเด้ เอาเหรอ อันนี้อันใหม่บ่ คือมันสิรีบไปหานี่ว่านี่บ่ อันนี้อันใหม่บ่ พ้อใหม่ เก่า อันนี้อันใหม่ เออ ขี้ดินบักแกนหนึ่งคุณยายก็มีมาหนาค่ะพี่น้องเอ้ย โอ้ย อันเก่า เนี่ย ลงนี่แล้ว เอาเลย อุ้ย ใส่ ติ่งใหญ่เลยน่ะ มันลง เอา สิได้บ่ ขุดบ่บาดนี่ ขุดเอาหัวเธอซะบ่ เอาแล้ว มาลุ้นนำคุณยายค่ะพี่น้อง นั่น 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 ใส่ ใส่ เห็นหัวแล้วไป เห็นแล้ว อุ้ย เบิ่ง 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 พี่น้อง เบิ่ง สิพาเบิ่งเงิน โอ้ ว่าแม่นเราขุดเล่นๆ บ่แม่นเด้อพี่น้อง นั่น เห็นหัวแล้ว โอ้ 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 เอา เอา นั่น ว้าว หัวสวยงามสมบูรณ์แบบ บ่สับ บ่สับพี่น้อง ว้า ได้อีหลีตัวนี้ หมดแล้วไป ขาดใส่ ตัวเจ้ามือแห้งกับก้นมัน เอา นั่น นั่น ได้อีกหัวหนึ่งพี่น้อง โอ้ ไข่อยู่ตัวนี้ โอ้ย ได้อยู่นี่พี่น้อง มันบันตูไข่หัวซ้ำนี่แหละพี่น้อง มันหัวอะไรมันวะน่ะ มันขี้ดิน มาลุ้นต่อพี่น้อง โอ้ ลุ้นนำคุณยาย มันหัวมันบ่เนาะ โอ้ย อ้าว พ้อแล้วพี่น้องนั่น บ่ได้มาเล่นๆ เด้อ ได้อีหลี หัวสวยๆ ค่ะพี่น้อง มันก็สิหัวสับหรอกพี่น้อง มันบ่ฮู้ มันซาว มันซาว บ่แม่นมันแซงบ่ มันซาว ยังอีกอยู่เนาะ ยังลงไปอีกอยู่พุ่น อ้าว มันสุดเนาะ คนนำไปเลย คนนำอีก นั่น ได้อีกแล้ว โอ้ย เฉพาะเขาซาวมันมีสีไฟเหมือนเนาะ โอ้ย หัวงามแต่คุณยาย ดีมาเล่นๆ เด้อบัดนี้พี่น้อง เลยวะ อ๋อ เอา ยิ้มปุยยิ้มปุยแล้วบัดนี้ ได้ยัง สุดยัง เอา ตามไปค่ะพี่น้อง ลุ้นนำคุณยายต่อค่ะพี่น้อง พุ่นน่ะ เครือเรายังลงไปอีกอยู่ ยังลงไปอีกอยู่ค่ะ ไปพ้ออันใหม่อีกแล้ว เพิ่งเป็นจังได มาจากไสล่ะ เออ พ้ออันใหม่อีกแล้ว คือมากับตัวที่เขาสับไว้เมื่อกี้นะมั้ง มันมีฮอยคนเพิ่นมาขุดก่อนน่ะ แม่นอยู่ เห็นปะ เขาสับขาดไว้หั่น โอ้ย มีหัวนำค่ะพี่น้อง อัน หัวสวยๆ เลย หัวใหญ่ๆ ค่ะพี่น้องอะ นี่ตัวนี้ แม่นเครือมันบ่ แม่น แม่น แม่นเครือมันอยู่พี่น้อง พิสูจน์ซากแล้ว ไป ตามไปอีกพี่น้อง พ้ออันใหม่อีกแล้ว โอ้ ทรงสิได้ต้มอยู่ตัวนี้ พ้ออีกแล้วพี่น้องนะ อันนี้เครือใหม่แม่นบ่แม่ โอ้ย หัวงามอยู่ตัวนี้ ว้าว สิได้ต้มแล้วคุณยาย อีกแล้วพี่น้องนั่น ได้อีกแล้ว ว้าว งามๆ เลยค่ะ งามๆ เลย คุณยายเราพ้อติ่งใหม่เด้อตัวนี้ สุดแล้วบ่แม่ โอ้ หาพ้อของเราอีหลีพี่น้อง สาวมัน อ้าว สับซ้ำ โอ้ หัวใหญ่ เอา นั่น ครึ่งหนึ่งอยู่ไสบุบาดนี่ หัวใหญ่พร้อมเด้อพี่น้องหั่น สับบุญมีสีไฟหมดพี่น้อง เพิ่นนำหาอยู่ไปไสล่ะพุ้นน่ะ สับสาม ขาดสามท่อนเขาว่านี่ ขาดสามท่อนเลย หัวใหญ่พร้อมนะ นั่น พ้ออีกแล้วพี่น้อง หัวงามๆ เลย ซาวไป ขุดซาวไป บ่เห็นหยังดอกติ เอ้า นั่นมีฮอยข่วนมันพร้อม มันขาดอยู่ไสบุบาดนี่ พ้อแล้ว นั่นๆๆ ตัวหัวใหญ่อยู่ตัวละ นั่นพี่น้องนั่น หัวน้อย หัวน้อย บักแห้งหนึ่งพี่น้องพี่ ไปขาดท่อนมาแต่ไสบุ ไอ้ขางหนึ่งนี่ไส เอ้ย สมชื่อว่าสาวมันเนาะ คนสาวไป แต่ก็หัวใหญ่อยู่เด้นี่ พี่น้อง ชื่อว่าสาวมันอีหลี คนสาวไปกับพ่อ หัวใหญ่ๆ น่ะ มันทันขึ้นแล้วเนาะ หัวใหญ่ๆ น่ะพี่น้อง ปาด พี่น้อง ปาด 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 เบิ่งนี่ล่ะ แต่เสียดายพุ้น คุณยายเราสับขาดเบิ่ง นี่ท่อนหนึ่งพุ้น พุ้นพี่น้อง หัวมันอยู่ข้างล่าง โอ้ เบิ่งนี่ แต่เสียดายแฮง ปาด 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 พุ้นน่ะ นี่จ้ะพี่น้อง กอหนึ่ง เดี๋ยวเราเข้าไปเบิ่งกัน มีไหมอยู่ในนี้นะ แต่ว่าย้านคนเลี้ยงงัวเพิ่นหักไปก่อน ไปค่ะพี่น้อง เข้าไปเบิ่งนำกันค่ะ ไปค่ะพี่น้อง เดี๋ยวเราเข้าไปเบิ่งข้างใน ไอ้อิดแล้วถางอยู่ ทางเข้า หม่องนี้ก็มีอยู่พี่น้อง มีอุ้ม โอ้ กำลังหน่องามๆ เลยพี่น้อง แหนงกำลังขึ้นพี่น้อง ข้างในก็ขึ้นยาวอยู่ ปู้นข้างในเพิ่นก็มีเพิ่น เดี๋ยวเรามาหักนำกันค่ะพี่น้อง ไปค่ะพี่น้อง เดี๋ยวให้อิดเราอันเก็บเนาะค่ะ หน่องามๆ ค่ะพี่น้อง หักเข้าไปก่อน ครับ อันที่สองให้ งามอยู่พี่น้อง ป้าเดี๋ยวอิดเราเจียปากจอบๆ อยู่พี่น้อง นี่ครับ งามๆ เลย งามๆ เลย นี่ค่ะพี่น้อง อันนี้กำลังขึ้นใหม่ๆ ค่ะ แต่ว่าเรายังเก็บบ่ทันได้ เดี๋ยวต้องรออีก สั่นแฮง มื้อนี้ก็กำลังขึ้นคือกันพี่น้อง หน่องามๆ อวบๆ เลยค่ะ โอ้ อยู่ข้างในก็กำลังมีขึ้นมาอีกเด้อ แต่ต้องรอนิดนึง หน่องามๆ เลย กำลังขึ้นอยู่ เดี๋ยวรอให้ยาวตัวนี้เป็นจักหน่อย ป้าดพี่น้องก็ขึ้นยาวแล้วค่ะ แต่ว่าก็ โอ้ แหนงงามๆ เลย แหนงสวยๆ เลยค่ะพี่น้อง เดี๋ยวอัน ให้อิดเรามาหักเนาะค่ะพี่น้อง ให้พี่น้องเบิ่งก่อน โอ้ย สวยค่ะ เพิ่นน่ะ มาขอมาหักเลย เราย่างไปส่องเบิ่งทางพุ้นอยู่พี่น้อง มีข้างกอทางพุ้นอีกอยู่ โอ้ เสียงก๊อบแก๊บก๊อบแก๊บเลยพี่น้อง ป๊าด มีแต่แหนงงามๆ ายมื้อแล้วนี่ ขึ้นสูงแล้ว คันมาช้ากว่านี้ก็สิสูงไปอีก ช้ากว่านี้ ก็สิเลี้ยวไปเลยเด้อ ป๊าด เบิ่งเนี่ยล่ะ เออ เอาเนาะ พุ้นน่ะ ข้างในๆ พอ อู้ อู้ ขึ้นฮอดพุ้นละ ใส่ อู้ ยอด อ๋อ ขึ้น ยอดพุ้น โอ้ ขึ้นสูงแล้ว นี่ขึ้นสูงแล้ว ขึ้นสูงแล้ว บ่ต้องเอาดอก ปล่อยให้เพิ่นขึ้นซะ ป๊าด พี่น้องเบิ่ง กำเลยครับ สวยๆ เลยค่ะ หม่องหนึ่งค่ะพี่น้อง ขึ้นยาวแล้ว โอ้ ขึ้นยาวแล้วพี่น้องนี่ เฮาบ่ได้เข้ามาเนาะ นี่เข้ามาบ่ถึง หม่องนี้สิไกลแน่ บ่ได้มาเบิ่งเลย โอ้ เสียดาย อันนี้ป่าหนึ่งพี่น้อง นี่ขึ้นยาวแล้ว เฮาบ่ได้เข้ามาทางนี้ ทางหม่องเขาก่อนค่ะ ป๊าด พี่น้อง พี่น้อง เฮาบ่ได้เข้ามาเนาะ ขึ้นสูง หลายครับพี่น้อง แล้ว ขึ้นสูงเหรอ ขึ้นสูงแล้วเอายากแล้วครับตอนนี้ แต่เอา เฮาเอาขอก็ได้ เอาหัก เอาหัก เอา ขอนี่คืออันอ่อนอยู่พี่น้อง ไปตัดป่องเอาเนาะ ไปค่ะ เก็บเลยพ่อ เอาตัวในก่อน อุ้ย ขึ้นสูงคักเลย แต่อ่อน ๆ แต่หาอ่อนอยู่ แม่นอยู่ นี่เบิ่ง โอ้ โห หักเลย พี่น้อง โอ้ นั่นหักละ เอาหม่องแค่หักกันได้ ทุกคนเอาไว้ เป็นยาวแล้ว พี่มาฟังเด้อพี่พ่อ ต้องถางหม่องเขาไปก่อนพี่น้อง ยอดงามๆ อวบๆ เด้อ แต่ว่าหางอยู่ลึก น้ำหลาย เอาไว้เลยตัวนี้ เออ น้ำหนาแฮง น้ำหลายเลย อันนี้ก็หลาย แต่ว่าหางน้ำหนา บ่แม่นแบบเผาบ่ค่อยอันนี้ เพิ่นเผาบ่ใหม่ไง บ่ใหม่ก็เลย แต่ว่าก็ยังขึ้นอยู่ เห็นหน่ออ่อนๆ ก็ถือ เฮาบ่ได้ย่างอ้อมไปเบิ่งทางพุ้น ฟังพุ้น เพราะว่าน้ำอ้อมกอเลยพี่น้อง เผาน้อยๆ เออ แต่ว่าหางขึ้นอ้อมกอเลย เสียดายเฮามาช้า เพิ่นขึ้นสูงหมดแล้ว โอ้ ได้งามอยู่ตัวนี้ งามงามงาม ไปเบิ่งป่านี่ เบิ่งพ่อ ไปเลยค่ะพี่น้อง ไปเบิ่งป่านี่ มีอยู่ตัวนี้ มีพอได้เล่มเลย นู่นนู่นนู่น อุ้ย หน่อตัวง่ายหนึ่ง นี่พอเลย โอ้ กระดกกระเดยอยู่พี่น้อง นู่นน่ะ ป๊าด สวยๆ เลยค่ะพี่น้องเพิ่น เออ คุณน่ะ อ่อนๆ เลย อ่อนๆ เลยค่ะ บ่อ่อนแต่อันคนเก็บ เนาะพี่น้อง เอาพี่ๆ นี่ก็หุ่นๆ ทั้งหุ่นก็มี โอ้ย พี่ก็หลาย สวยเลยตัวนี้ สวย นี่แหนงนี่ค่ะ เอาเลยนี่ เลย โอ้ ไปปรุงไว้ตัวนี้ เออ ปรุงไว้ สองสามมื้อ เหง้าไว้แม่ มื้อนั้นเฮาอัน คือจังอันเลาะเขามาเบิ่งพี่น้อง นี่ทั้งพี่เพียบเลย เห็นบ่เนี่ย พี่ พี่เขามาทั้งพี่ดีกว่า ง่ายกว่า เออ เดี๋ยวรอก่อน รอก่อนพ่อ พี่น้อง หักเอาเลยพี่น้อง หักเอาเลย นั่นแหละ ปะ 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 อ่อนๆ เลย ได้คือกันน่ะ อ่อนๆ หักกะโหลดพี่น้อง อึ๊บ นี่ ขึ้นไว้อยู่ตัวนี้ สองมือ เป็นไง มันอ่อนแล้วครับ ป๊าด พี่น้องเบิ่ง นี่ กำลังสิขึ้นค่ะ หน่องามๆ เลย พี่ ตัวนี้ก็ขึ้นหลายอยู่ ตัวนี้คือหักเลยนะ ได้อีก หักเลยพ่อ หักมาเลย นี่ หักบ่ได้ดอก ตัดเอาโลด ตัดเอาเลย เอ้ย มันอ่อนเลย อ่อนครับ เอา เอา หน่อหนึ่งอยู่ฝั่งข้างนี้เลย เดี๋ยว เดี๋ยว โอ้ เดี๋ยว เดี๋ยว ขอเข้าไปก่อน โอ้ ขอเข้าไปก่อน อ๋อ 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 โอ้ พี่น้อง ป๊าด พี่น้อง หน่อยางงาม โอ้ เลยพี่น้อง โอ้ หน่อยางสวย สวยๆ เลยค่ะ นี่จ้ะ กำลังขึ้นนะ อ๋อ เดี๋ยวเคลียร์เบิ่งกันว่า นี่แหน่ มีหน่อกำลังขึ้นปะ หน่อกำลังขึ้น โอ้ นั่นกำลังขึ้นก็มี เนี่ย ไหน ไหน เนี่ยเบิ่ง ป๊าด ตัวนี้เหรอ อีกสองมื้อก็พีแล้ว อีกจักสองสามมื้อค่อยมาเลาะเบิ่ง อ๋อ พี่น้องเบิ่ง โอ้ กำลังขึ้นหลาย พวก บ่คันหมู่ขึ้นมาจากดินจังซี่นะ มันสิหน่อใหญ่ สิหน่อใหญ่ ขึ้นพี่น้อง ทางขึ้นก็มี กำลังขึ้นสวยๆ นี่พี่น้องนี่ กำลังขึ้นแหนงอ่อนๆ เลยค่ะ ขึ้นหลายอันดิ แหนงอ่อนๆ เลย แนวหนึ่งค่ะ แต่ว่าจะอยู่ในนิดหนึ่ง อ่อนๆ งาม นี่เอาไว้ก่อน ตัดเฮ็ดหยังเด่น ไถมา ข้อยสิย่างไปพี้ ติดลึกครับพี่น้อง กำลังสิขึ้นเต็มเลย ฝุ่นเบิ่งเทิงหัวเห็นบ่น่ะ หักเอาง่ายๆ นั่นแหละ หักเอาเลย เห็นมีอยู่นะ เออ นั่นแหละ หักเอา เออ ง่ายกว่า มีหลายวะทั้งคน มีหลายอยู่ ยังกำลัง ขึ้น แดงกำลังขึ้นงาม แดงกำลังขึ้นงามเลยพี่น้อง โอ้ เนี่ย กำลังขึ้นงาม ๆ อยู่ในซอกในหลืบมันก็มีพี่น้อง กำลัง คือเสี่ยงเนาะ หนีบปานใดข้อยก็กินคือเก่า ปูนน้ำเห็นบ่ปูน ที่อยู่ข้างล่างพี่ ข้างล่างอ่ะ นั่นแหละ โอ้ ยอดงามๆ เลย เสี่ยง เสี่ยงดีแท้ๆ รัดในพี่น้อง ให้อิดแล้วหมดเข้าไป ไม่ได้ครับ นี่บ่เห็นเมื่อกี้นี่ มันอยู่ข้างใน ลองเบิ่ง ลองเบิ่ง ในกลางกอเลยพี่น้อง เพิ่นก็บ่ได้ไหม้จนว่าหมดดอกพี่น้อง ไหม้เคิ่งเดียวบัดเพิ่นก็แทงขึ้นกลางกอ น้ำหลาย ๆ หน่องาม โอ้ งามอยู่พี่น้อง คุณยายเราโกนมันค่ะพี่น้อง บ่พอจักติ่งเลยแล้วว่ะ มันไปเรื่อยไหม ต่อไป สู้ต่อไปลูกเขยเพิ่นว่า เดี๋ยว ไป มุดเข้าไป หน่องามครับ เข้าลึกค่ะพี่น้อง อยู่กลางกอเลย พุ่นอยู่เทิงๆ พุ่นพี่น้องพุ่น สูงไป โอ้ คือขึ้นสูงไวแท้ ย่างหลายเลยพี่น้อง ขึ้นสูงๆ พุ่น เดี๋ยว เออ สองมื้อสามมื้อ ได้กินฝนเมื่อคืนบ่ ฟ้าวขึ้นอย่างเร็วเลย เมื่อคืนฝนตกค่ะพี่น้อง มันนี่ก็สิซื้อซุ่มๆ แน่จักหน่อยอยู่ แต่ว่าแนมเบิ่งเพิ่นขึ้นอย่างไวเลย อุ้ย หน่อใหญ่แท้หน่อน่ะ เอามีดปาดเอาพ่อ เสียดายช็อตนี่ ปาดเอาเลย เอาครับ หน่อใหญ่เสียดายเลย โอ้ มึงเนี่ย อวบๆ เลย กลางกอปานนั้น ยังไงครับ หน่องามๆ เลยพี่น้อง อวบๆ เลย มีอันโพแน่บ่ ของคุณมันแบบบ่ไหม้แบบมันก็เลยหกเบิ่งบ่ได้ อ๋อ เบิ่งบ่ มันไหม้ฝั่งเดียวฝั่งนี้ มันเพิ่นก็ไปขึ้น ไหม้ฝั่งนี้ฝั่งเดียว เออ เพิ่นก็ไปขึ้นกลางกอ ไหม้ฝั่งนี้ก็ขึ้นกลางกอ แต่ว่าอยู่รอบนอกบ่มีแม่นบ่ บ่ไหม้ มาค่ะพี่น้อง อันนี้เฮามาฮอดกอไผ่แล้ว ไปยึดกำลังเข้าไปสำรวจอยู่ค่ะ มีบ่ล่ะพ่อ ขึ้นเขียวหมดแล้ว อ๋อ มันแตกเขียวติ แตก แสดงว่าบ่ได้ เออ มันแตกจังก็ บ่ได้เข้ามาแตกใบแล้ว บ่ได้เข้ามามันเลยขึ้นสูงก่อนค่ะพี่น้อง เดี๋ยวสิพาเข้าไปเบิ่งไกลๆ ค่ะ เดี๋ยวพาเข้าไปเบิ่งนำอีกค่ะ เดี๋ยวเข้าไปดูใกล้ๆ ค่ะพี่น้อง เอามาเบิ่งนำกัน เบิ่งนำกัน เบิ่งนำกันค่ะ โอ้ ได้อยู่ตัวเนี่ย หักเลยพ่อ พอได้อยู่ ได้อยู่ หักเลย ได้มอง เออ โอ้ เบิ่งเนี่ย ขึ้นใบเขียวหมดแล้วพี่น้อง ขึ้นใบเขียวมาบ่ทัน โอ้ย มาบ่ทันเพิ่น ยังหลายเลย เนี่ย ดีๆ ก็ได้ ยืนหักเอาเลย เห็นปะ นั่นนะ ข้างหน้า เนี่ย มองข้างหน้าก็มีนะ หักเอาเลย อยู่ข้างล่าง เนี่ย อยู่ข้างล่าง ยาว ๆ นี่แม่นบ่ ตัวนั้นก็ได้อยู่ ใหญ่อยู่นะตัวนั้น โอ้ ไหนข้างในก็มีอยู่ อันหนึ่งแตกอยู่นะ เอาให้เบิ่งนะ เอาได้ปะ เห็นไหม เกินความสามารถได้ เกินความสามารถ เออ อ่อนๆ เลย อ่อนๆ มาบ่ทันพี่น้อง อันนี้เนี่ยนะ อันนี้ง่ายๆ เนาะ อ่อนๆ นะ พุ้น ไปทางพุ้นพี่น้องพุ้น นี่ก็อันเข้ามาบ่ทันก็ขึ้นเขียวหมดค่ะ อีกรอบโบกมือพี่น้อง เดี๋ยวไปเบิ่งนำกัน ไปทางพุ้น ไปทางพุ้น โอ้ ลมเย็นดีจัง เออ ลมมาจังซี่ค่ะเนี่ย ป๊าด ขึ้นสูงค่ะพี่น้องพุ้นน่ะ หน่อสวยๆ ขึ้นสูงๆ ทุบเอาค่ะพี่น้อง เอาไปทุบ เอาป้องอ่อนทุบเอา แหนง แหนงขึ้นสูง แตกขึ้นสูงแล้ว มาช้าไป บางอันก็เป็นอะไรนะ เป็นใบแตกใบ ใบแตกเขียวเหรอ ใบแตกเขียวคือแก่แม่นบ่ แม่น เพิ่นแตกใบแล้ว โอ้ ทางพี้มีบ่ แตกหอมเลยเนาะ นี่แต่กำลังโผล่ กำลังโผล่บ่ เอาไว้เพิ่นจักสองสามมื้อ มันก็อ่อนอยู่พี่น้องนะ แต่ว่าก็ขึ้นสูงแหน่จักหน่อยดอก ทางนี้เพิ่นก็ขึ้นใบเขียวหมดดอก นี่ขึ้น เออ มาบ่ทันเด้อ เห็นบ่ แต่เสียดายเนาะ สอด กำลังขึ้น บ่เกินสามมื้อนี่ กำลังขึ้นพี่น้อง กำลังขึ้น มาเก็บได้ ต้องค่อยมาแอบเบิ่ง พุ้นน่ะ ป่าใหญ่พี่น้อง เพิ่นนั่งเผาอั่น เผาบ่หมด ต้องค่อยมาจอบเบิ่ง หาเลาะเบิ่ง มีบ่ นี่ก็ขึ้นเขียวมาแล้ว เห็นบ่ เออ เห็นบ่ ขึ้นเขียวหมดแล้ว โอ้ย ป่านี่มาบ่ทันเพิ่นพี่น้อง ขึ้นเขียวหมดละ แล้วก็น้อยๆ กำลังขึ้นแม่นบ่ เห็นบ่ เออ ขึ้นเขียวก็คือแก่สิ เออ แก่แล้วนะ ขึ้นใบที่สองแล้ว เออ ไปเก็บไปนั่น ก็เหลืออันน้อยๆ น้อยๆ เรื่องค่อยมาจอบเอา หน่อยแล้วก็พูดเห็นบ่ เออ หน่อย หน่อยเดียวเลย โอเค ตัวนี้ก็ได้อยู่มั้งก่อน เนี่ย ใช่ อ่อนๆ หักเอาเลย อ่อนๆ ได้อยู่ โอ้ อันนี้น้อยแฮง น้อยแฮง นี่หน่อของผมกำลังโผล่ขึ้นมาหลายคน รอแตก บ่ฟังผม หลายอยู่ฟังผมครับผม ได้บ่ โผล่นะ เอาได้บ่ บ่ได้ บ่ เอาไว้ก่อน ถึงโผล่จ้ะ โอ้ย เป็นยาวเลยครับ ต้องรอ กำลังโผล่ขึ้นมาหลาย ใหม่อยู่พี่น้องนี่ แต่ว่าหัง ต้องรอโผล่ขึ้นมา ฟู้ มาเพิ่นก็หลายพุ่น พาไปเบิ่ง พาพี่น้องมาเบิ่งค่ะเนี่ย อ่อนๆ แต่ว่าอันนี้ก็รอให้ขึ้นอีกกว่านี้จักหน่อยก่อน ดูข้างในมันก็มีค่ะ นี่ก็กำลังขึ้นค่ะพี่น้องเนี่ย โอ้ แต่ว่าก็อันได้อยู่ มันอ่อนอยู่ ไปค่ะ ไปเลาะอีกป่าหนึ่ง เดินไปรอบดูซิว่ามีไหม เขาไปสำรวจเบิ่งพ่อ มาว่าถ้าจะเอาผมไป ไปจน อ้อมเบิ่ง อ้อมเบิ่งข้างในเบิ่ง ฝั่งนี้สิบ่ทันใหม่เท่าใดค่ะพี่น้อง เดี๋ยวเขาไปเบิ่งนำไอ้อิดค่ะ พี่น้องมีอยู่ อ่อนๆ เลย อ่อนๆ เกี่ยวยากเลยจังว่าพี่น้อง ไปแล้วผมเห็นหน่อยไง น้ำหลาย อยู่เท่าไหร่ล่ะ ตาลายแล้วพี่น้องเอ้ย โอเค จ้องเห็นแล้ว จ้องเห็นแล้ว เขามาหาบ่พอ เออ ตาลาย หน่อบักใหญ่หนึ่งพี่น้อง โอ้ ใหญ่มาก ยังหน่อไม้ไฟเนาะพี่น้อง ซ้ำนี่ก็ นี่ครับ โอ้ นี่ ซ้ำนี่ก็ถือว่าใหญ่แล้วค่ะ เดี๋ยวยังข้างในอีกสิ สาหร่ายบ่หั่น สาหร่ายกับหน่อไม้พี่น้อง สาหร่าย สาหร่ายบ่แม่นลอยแดดเด้อ เออ นั่นเด้หน่อหนึ่งโผล่อยู่ โอ้ยเด้ เออ ก็สิไปเคลียร์ก่อน เคลียร์ก่อน เออ น้ำ ใส่มีดค่ะพี่น้อง หักบ่ได้ น้ำ มันหัก มันบ่จังหวะหักได้แม่ มันน้ำ นี่ครับ ข้างในกันเด้อ ข้างในก็มี ได้ก็เอาหยาดไป เออ ตัวนั้นก็งามอยู่ ไปได้ตะเขียนเด้อพี่น้อง น้ำหลาย จ่อเข้าไปให้เพิ่น แต่ว่าสิยืนเข้าไปได้แค่นี้แหละ ถือว่าเต็มที่แล้วครับ เต็มที่แล้ว เออ น้ำมันหลายค่ะพี่น้อง น้ำหลาย งามๆ อยู่ค่ะ เพราะ หน่อไม้ไฟ อันนี้ฟังพี่บ่ไหม เออ แบบคือคล้ายๆ ไหมเครื่องเดียว ไหมเครื่องเดียว เนี่ย ล่ม จังหวะล่ม แต่ว่ากำลังโผล่นี่มาหลาย กำลังโผล่ก็มี นี่ นี่ครับ กำลังโผล่แบบนี้ล่ะ สิหน่อใหญ่พี่น้อง นี่ แบบนี้ แบบนี้ งามๆ เลย เนี่ย แบบนี้ครับ เนี่ย เออ แต่เตาก็มีเนาะ เนี่ย เนี่ย ไส้ก็ได้ นี่ฝนตกมาอีกจังหน่อย มีเชื้อ มีหยังเด้ พูด เอาไฟคือไปขึ้นทางพุ่น มีกอล่ามไปพุ่นบ่ โอ้ย คือไปเห็นกอไผ่ คือมีแหนงอยู่พุ่น ข้างนอกๆ พุ่นพี่น้อง ไผ่นอกกอพุ่นว่ะ ไผ่นอกกอเลย อู้ กอก เสียงไป โปะบ่นึง โปะเลย อยู่กลางกอพุ่นพี่น้อง แต่บ่สังเกตดีๆ บ่เห็น กลางกอเลย นี่ๆ พ่อ อันนึงนี่ ได้บ่นี่ ไหน นี่ นี่ ฟังแล้ว นี่นะ เออ โอ้ ได้เลย งอไงเลย จ้า จัก เดี๋ยวย่างไปเบิ่งแม่ คุณยายเราว่าเราเห็นนะ คุณยายเราไปขุดมันอยู่อันทางพุ่นค่ะพี่น้อง ทางไหน นี่เราออกไปพุ่น ไปค่ะพี่น้อง เฮาเลาะต่ออีกค่ะพี่น้อง ไปดูบ่ ไปค่ะพี่น้อง เดี๋ยวสิพาค่ะไปเบิ่ง อ้าว เบิ่งนี่ล่ะ อู้ ข้างในเลยมัน ว้าว มีแต่หนามขึ้นงามๆ ค่ะพี่น้อง พุ่นน่ะ โอ้ ใส่อีกนิดเดียวนี่ก็สิได้อัน เออ อันนั้นเอาแล้ว เริ่ม อุ้ย งามคักพี่น้องน่ะ กบขุมมันค่ะจ้ะ กบขุมมันไม่เศร้า โอ้ย โอ้ย อยู่ข้างในหน่อบักใหญ่เลยพี่น้อง พุ่นน่ะ พุ่นน่ะ เออ นู่น เอายัง พู้นอยู่ข้างในพุ่นก็มี พี่น้องเบิ่งก่อนเอา เขียวๆ ให้พี่น้องเพิ่นเบิ่งก่อนค่ะ เดี๋ยวเฮาจั่งอันมาเก็บนำกัน อันนี้คือนอนงามแท้ นี่ไง ก็เห็นแบบเมื่อกี้ เออ ก็เห็นอยู่นะข้างใน เอาเก็บเลยก็ได้พ่อ เอา เก็บหน่อเลยก่อน เก็บหน่อในๆ สิ ให้อีกแล้วเก็บค่ะพี่น้อง เรานักบู๊ เอ้า โอ้ ของหันเขาคือบ่เห็น นี่ข้อยเห็นตัวนี้ นี่ เออ เห็นแต่ตัวนี้ เออ เอา แต่ตัวน้อย แม่น โอ้ เสียงดังปอกเลย เอาไงครับ แม่นบ่ แม่นบ่ นั่นไง สวยๆ พี่น้อง พี่น้อง หน่อสวยๆ ค่ะ หักเอา เออ โอ้ จะหน่องามๆ เลย อ่อนๆ คนอยู่ข้างใน โอ้ อวบๆ ให้อิดแล้วบุกเข้าไปพี่น้อง บุกเข้าไปน้ำบ่ได้ ปล่อยให้มันนี่ มีบ่ข้างในท่านเดี๋ยวไปส่อง บ่มี บ่มี มาขอออกมา คล้ายๆ ไหมเลย พ่อนี่นะ มันไหมน้อยหนึ่ง นี่หน่องามครับ คุณนะพี่น้อง อ่อนๆ เลย พี่น้องนี่ ไอ้พ่อแกงหนึ่งแล้วค่ะนี่ อ่อนๆ ดู โอ้ ได้หลายอยู่ตัวนี่ หม้อแกงเลยเด้อพี่น้องนี่ ว้าว คุณน่ะ ได้แกงหนึ่งแล้ว โอ้ ได้แกงหนึ่งแล้ว มีแต่แหนงงามๆ มื้อนี้บ่ได้หน่อ แต่ว่าแหนงขึ้นกอแบบหลายคักพี่น้อง ไปซั่นนะ ได้แหนง ได้แหนงเต็มกะต่า ได้แกงหนึ่ง ไปค่ะ สำหรับคลิปนี้ก็ไว้ส่ำนี้ คลิปหน้าพ้อกันใหม่ อี สวัสดีค่ะ สวัสดีครับ ไปค่ะ เฮา เดี๋ยวสิพาไปเบิ่งคุณยายอยู่ฝั่งทางพุ้น เดี๋ยวออกไปถ่าคุณยายอยู่ข้างนอกก่อนก็ได้ ลาวกำลังม่วนกับการขุดของลาว เห็นคุณยาย คุณยายลาวกำลังโค่นกอไผ่อยู่พี่น้อง เป็นจั่งใดล่ะ คือบ่ บ่ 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 บ่คือ โอ้ย บ่ได้เลยบ่คุณยาย ไปบ่ได้ สิพาเมียค่ะนะ เมื่อย สวัสดีค่ะคุณยาย ไปหาเมียบ้าน สวัสดีค่ะ มันสิซาวต่อจักหน่อยก่อน ซ้ำเมื่อยติ พาเมียเด้อ เดี๋ยวไปนั่งถ่าอยู่ฮ่มไม้ก่อน ไปกินน้ำรอนะคะ